ދެން ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، حجابه النور. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިޖާބުފުޅަކީ އެއީ ނޫރެއް. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނާ ދެމެދުގައިވާ ހުރަހަކީ ނޫރެއް. ސުބްޙާނަﷲ. ވަކި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު ނުފެނި މި ވާ ސަބަބަކީ ނޫރެއް. މާނައަކީ އެ ނޫރުގެ ވަރުގަދަކަމުން އަޅުތަކުންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަޝްފުވެ ފާޅުވެ ފެނިގެން ނުދަނީއޭ. އެހެން ރިވާޔަތެއްގަ ނާރު ވެސް، އަލިފާނޭ ވެސް އެބައިނދޭ. މާނައަކީ ދެން ނޫރުގެ ހަމަ ނޫރު، އެ ނޫރު އުފެދިގެން އަންނާނީ އެ މާނާގަ ނުވަތަ އެގޮތުން ކަމަށް. ދެން އެއަށްފަހު ރަސޫލު ޙަދީޘް ކުރައްވަނީ، لو كشفه لأحرقت سبحات وجهه ما انتهى إليه بصره من خلقه. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅާ އަޅުތަކުންނާ ދެމެދުގަ މި ނޫރު ޙިޖާބު ކަޝްފު ކުރައްވައިފި ކަމަށްވާނަމަ، ނަންގަވައިފި ކަމަށްވާނަމަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅުގެ އަލިކަމާ، އުޖާލާކަމާ، އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅުން ބޭރަށް ފެންނަމުންދާ ހިތްގައިމުކަމާ، ނަލަކަމުގެ ސަބަބުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައްލަވާ ވޮޑިގަތުން ފޯރާހާ ހިސާބަކަށްވާ ހުރިހާ އަޅުތަކުންތަކެއް، ހުރިހާ މަޚްލޫޤުންތަކެއް އަނދައިގެން ހިނގައިދާނެތެ. އިނގޭތަ؟ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ މި ތަޞައްވުރު ކުރާނީ މިސާލަކަށް؟ އެހެނަސް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅުގެ އަލިގަދަކަމާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅުގެ އުޖާލާކަން އިޙްސާސް ކުރެވިގެން މިދަނީ. އެ ވަޖްހުފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދައްކަވާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވެގެންވާ މުއުމިން އަޅަކަށް މެނުވީ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވަޖްހުފުޅު ނުދައްކަވާ ސުވަރުގޭގެ އަހުލުވެރިކަން މެނުވީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދޭ ފަރާތަކަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު، އެ ހުސްޠާހިރު ވަޖްހުފުޅު ފެނުމެއް ނުވޭ. އެހެން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމުގެ ފައިދާ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ. އެކަމަށް އަޅުގަނޑުމެން ޝައުގުވެރިވެ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ.